ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުގެ ހަމަ މި ޕްރެސް ކޮންފަރެންސަށް ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ ހަމަ ފުރަތަމަވެސް ހަމަ ޝުކުރު އަދާކުރަން. ދެން މިއަދުގެ މި ޕްރެސްއަކީ އަޅުގަނޑުމެން މި އާ ދައުރަށް އިންތިހާބު ވުމާ އެކީގަ އަޅުގަނޑުމެންގެ އާ މެނޭޖްމަންޓްގެ ދަށުން ރޭވިފަވާ ބައެއް ކަންތައްތައް ހަމަ ހާމަ ކުރުން. އޭގެ ތެރޭ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި 2023، 2024 ވަނަ އަހަރުގެ ދިވެހި ޕްރީމިއާ ލީގް މުޅި ރާއްޖެއަށް ފުޅާވެގެން ދާ ދިޔުން. އަޅުގަނޑުމެން ވަރަށް ދުވަހު ކުރެވުނު މަސައްކަތަށް ފަހުގަ ކޮމިޓީ ލެވަލްގަ އެކި މަސައްކަތް ކުރުމަށް ފަހުގަ އަދި އަޅުގަނޑުމެންގެ މި މުބާރާތަށް ކޮންސަލްޓަންޓެއްގެ ފަރާތުން މި ކުރެވުނު މަސައްކަތާ އެކީގަ މިހާރު މި ވަނީ އާ ފޯމެޓް އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ކޮންފާމް ކުރެވިފަ. އަޅުގަނޑު މިއަދުގެ ބޭނުމަކަށް މި ވަނީ ތި ހުރިހާ ބޭފުޅުންނަށް މި ފޯމެޓް ހަމަ ހިއްސާ ކޮށްލުމާ، ކިހިނެއްތޯ މިކަން ކުރިއަށް ދާނީ ހަމަ މަޝްވަރާ ނުވަތަ މި ހިޔާލު ބަދަލު ކޮށްލުން. އިނގިވަޑައިގަންނަވާ ފަދައިން އަޅުގަނޑުމެންގެ މަގްސަދަކަށް ވެފަ މިއޮތީ މުޅި ރާއްޖޭގެ ފުޓުބޯޅަ ތަރައްގީ ކުރުން، މުޅި ރާއްޖޭގެ އެންމެންނަށް މި ފުރުސަތު ހޯދައިދިނުން. އެގޮތުގެ މަތިން މި އާ ފޯމެޓާ އެކީގަ ރާއްޖޭގެ މުޅި ރާއްޖެ އެއްކޮށް ހަތަރު ވަރަކަށް ޒޯނަށް ބެހިގެން ދާނެ. އެ ހަތަރު ޒޯން ތެރެއިން އަންނަ މި އެކި ޑިވިޝަންތަކެއް އުފެދިގެން އެބަދޭ. ދެން ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުމެންގެ ކޮންސަލްޓަންޓް މުހައްމަދު އާދަމް ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްދެއްވާނެ މި ފޯމެޓާ، ފޯމެޓްގެ ފަހަތުގަ މި ހިނގާ ހުރިހާ ކަމެއް. އަޅުގަނޑުމެން ދިވެހި ޕްރީމިއާ ލީގް އަލުން މި ބަދަލުވެގެން ފޯމެޓް ވަރަށް ބޮޑު ބަދަލެއް އަންނަ އިރުގަ އެއާ އެކީގަ ވަރަށް ބައިވަރު ބަދަލުތަކެއް އެބަ އާދޭ. މިހާރު މާލޭގަ މިއޮތް ފަސްޓް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ތާޑް ޑިވިޝަން އޮންނަ އުސޫލުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަތޮޅު ތެރޭގަ ވެސް މި ޑިވިޝަންތައް ގާއިމްވެގެން ދާން. އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެންމެންނަށް މި ހަމަހަމަ ފުރުސަތު ލިބި އެއްގޮތަކަށް އެއް ފޯމެޓަކަށް އެއް ބައްޓަމަކަށް މިކަން އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު އިތުރު ވާހަކަ ދިގު ނުކޮށް، އަޅުގަނޑު މުހައްމަދު އާދަމްއަށް ހަވާލު ކޮށްލާނަން ތިބޭފުޅުންނަށް މި ފޯމެޓާ އަދި މި ފޯމެޓާ އެކީގަ ކުރިއަށްދާ ކަންތައްތައް ހިއްސާ ކޮށްލުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންކޮސް ހަވާލުކުރިއިރުގަ ރައީސްގެ އެންމެ ބޮޑު ބޭނުމަކީ ދެންމެ ބުނިހެން ރާއްޖޭގެ ހުރިހާ ކުލަބެއް، ބޯޅަ ކުޅޭ ހުރިހާ ކުލަބެއް ހަމަހަމަކޮށް އެމީހުންނަށް އީކުއަލް އޮޕޮޗުނިޓީ އިނުން ބީޕީއެލްއަށް އައުމުގެ، އަނެއް ޕްރިމިއާ ލީގަށް އައުމުގެ. އެހެން އެގޮތުން ދެން ބަލާފަ މި ކުރީގެ މި ރާއްޖެ ތެރޭގެ މުބާރާތްތައް މި ބުނި އަތޮޅުތަކަށް މި ބާއްވާ މުބާރާތްތަކާ އެއްޗެހި ތަޖުރިބާއަށް ބަލާފަ އަހަރުމެން ފުރަތަމަ މި ބެލީ ހަތަރު ޒޯނަކަށް ރާއްޖެ ބަހާލަން. އެ ހަތަރު ޒޯނަށް ބަހާލާއިރު ފުރަތަމަ ޒޯނުގަ މި ހިމެނެނީ ހ އަލިފް، ހ ދާލު، ށަވިޔަނި، ނޫނު، ރ. ދެން ދެވަނަ ޒޯނުގަ ބ، ޅަވިޔަނި، ކ، އަލިފް، އަލިފް ދާލު، ވ، މ، ފ ދާލު. ތިންވަނަ ޒޯނުގަ ތ، ލ، ގ، ގ ދާލު. ދެން މި ފުވައްމުލައް، ނ އަތޮޅު، ސ އައްޑޫ. މި ހަތަރުވަނަ ޒޯނެއް ގޮތުގަ ވިލިމާލެ، މާލެ، ހުޅުމާލެ. ދެން މި، އަނެއް، ޒޯނުތައް މިހެން ބަހާލާފަ ކޮންމެ ޒޯނެއްގަ ވެސް ލީގެއް ކުޅޭ ގޮތަށް މި ބަލަނީ. މިހާރު އަނެއްހެން ބުނާކަށް ވަންޏާ އަހަރުމެން ހަތަރު ލީގަކަށް ރާއްޖެ މި ބަހަނީ. އަނެއްހެން ކިޔަންޏާ އަށް ޒޯން. ދެން ކޮންމެ ލީގެއްގަ ވެސް އިންނާނެ ފަސްޓް ޑިވިޝަނަކާ، ސެކަންޑް ޑިވިޝަނަކާ، ތާޑް ޑިވިޝަނަކާ އިނދެފަ އަދި އޯޕަން ޑިވިޝަނެއް އިންނާނެ. މިހާރު އެ ފުރަތަމައިނު އެހެން ބަހާއިރުގަ ކޮންމެ ގޮތެއް ވެސް ޒޯން 4ގަ މިހާރު އިނީ ފޯމެޓަކަށް ކުޅެމުން މި އަންނަނީ ހަމަ މި ބުނާ ފޯމެޓަށް. ފަސްޓް ޑިވިޝަނުގަ އަށެއް އިނދެފަ، ސެކަންޑް ޑިވިޝަނުގަ 10އެއް އިނދެފަ، ތާޑް ޑިވިޝަނުގަ 15 އިނދެފަ، އަދި ހަމަ މި އޯޕަން ޑިވިޝަނެއް ވެސް މިހާރު ކުޅެމުން އަންނަނީ. އެކަމަކު ޒޯން 1، 2، 3ގަ އެ ސްލޮޓްތައް އަދި ފިލް ނުވެ އިނީމަ ފުރަތަމަ މި ފަށަނީ އޯޕަން ޑިވިޝަނުން ކޮންމެ ޒޯނެއްގަ ވެސް. ފަށާއިރުގަ މި އެ ޒޯނެއްގަ ބައިވެރިވެވޭނީ އެ ޒޯނެއްގަ ރަޖިސްޓްރީ ވެފަ ހުންނަ ޓީމުތަކަށް. ބައިވެރިވެގެން އެ އަހަރުމެން ބަހާލަނީ ގްރޫޕްތަކަށް. ބައިވެރިވާ ގްރޫޕްތަކަށް ބަހާލަނީ ރީޖަނަލް ގްރޫޕްތަކަށް. އޭގެ މާނަޔަކީ ކާރީގަ ހުންނަ ރަށްތައް ގްރޫޕްތަކަށް ހަދަން ބަހާނީ. ބަހާފަ އޭގެ ތެރެއިން 32 ޓީމު އަހަރުމެން ޕްރޮމޯޓް ކުރާނީ ތާޑް ޑިވިޝަން ފުރަތަމަ. ތާޑް ޑިވިޝަނަށް ކޮށްފަ، ތާޑް ޑިވިޝަނުގަ ދެން މި ކުޅެނީ ހަ ގްރޫޕަކަށް ބަހައިގެން، އޭގެން 18 ޓީމް. ހަ ގްރޫޕަކަށް ބަހާއިރު އެވެސް ބަހާނީ ހަމަ އެ ރީޖަނަލް ގްރޫޕްސް ގޮތުގަ. ބަހާފަ އޭގެން 18 ޓީމު އަހަރުމެން މި ގެންދަނީ މި ޒޯން، މި ސެކަންޑް ޑިވިޝަން. ސެކަންޑް ޑިވިޝަނަށް 18 ޓީމް ގެންގޮސް އެ ހަތަރު ގްރޫޕަކަށް މި ބަހަނީ. ބަހާފަ އެތަނުން އެކަމަކު ސެކަންޑް ޑިވިޝަންގެ ތަފާތަކީ ސެކަންޑް ޑިވިޝަންގެ ޑްރޯ ލާނީ މި ގްރޫޕް ބަހާނީ ޑްރޯއިން. ބަހާފަ އެ ކުޅޭ ގޮތަށް ދެން މިއިން ކޮންމެ ގްރޫޕެއް ވެސް، ތާޑް ވެސް، އޯޕަން ވެސް، ތާޑް ވެސް، ސެކަންޑް ވެސް ކުޅޭނީ ހަމަ މި ސެންޓްރަލް ވެނިއުއެއްގަ. އެ ވެނިއު ޑިސައިޑް ކުރާނީ ހަމަ އެފްއޭއިން ކަނޑައަޅާ ބިޑް ޕްރޮސެސްއަކުން. އެގޮތަށް އެ ތަންތަން ސިލެކްޓް ކުރާނީ. ދެން ސެކަންޑްގަ ތަފާތަކަށް އިންނާނީ ރީޖަނަލް ގްރޫޕްސް ބަހާ ޑްރޯއިން ގްރޫޕްތައް ބަހާ. ބަހަން އެތަނުން އަހަރުމެން މި ގެންދަނީ އަށް ޓީމު ފަސްޓް ޑިވިޝަން. ފަސްޓް ޑިވިޝަނަށް ގެންގޮސް ފަސްޓް ޑިވިޝަނުގެ ހަމަ އެއް ރައުންޑް ކުޅެނީ އެންމެން ކުޅެފަ އެތަނުން ޓޮޕް ޓީމް ބީޕީއެލް އަށް ޕްރޮމޯޓް ވާނެ 2023-24ގެ. ދެން މި އެނެކަތި ހަމަޖެހި ވާހަކައިގެ އެނެއްހެން ކުރެހުމަކުން ފެންނަންޏާ މިގޮތަށް ފެންނާނެ. ދެން މި ނަމޫނާއަކަށް ތައްޔާރުކޮށް މި އޯޕަން ޑިވިޝަންގަ ލީގް ވަން ނަމޫނާއަކަށް ނަގަން ހަދާ މި ލީގް ވަން ނަމޫނާއަކަށް ނަގަން ހަދާ މި ސަބަބަކީ އެތާ އިންނާނެ 69 ރަށް. 69 ޓީމު ބައިވެރިވާނެ ކަމަށް ހަދާ މި މިކަން ކޮށްފަ. ދެން މީގަ ތާޑް ޑިވިޝަނަށް ގޮއްސަ، ތާޑް ޑިވިޝަނަށް ސެކަންޑް ޑިވިޝަނަށް ހަމަ ހުރިހާ މަރުހަލާއެއް ވެސް ކަޑަތު ކޮށްފަ ކޮންމެ ޒޯނަކުން ވެސް ހަމަ ޕްރިމިއަރ ލީގަށް ދާ ގޮތަށް މި އެކަމަކު އަހަރުމެންނަށް ޓީމްތައް ބައިވެރިވާ ނިސްބަތުން މި އޯޕަން ޑިވިޝަން އަނެއް ކުޅޭނެ ގޮތާ އޭގެ ފޯމެޓް އަދި ބަދަލުވެގެން ހިނގާދާނެ. އެ އަހަރުމެންނަށް ޑިސައިޑް ކުރެވޭނީ ޓީމްތައް ބައިވެރިވުމަށް ފަހު. ދެން އަނެއް އެއްވެސް އަނެއް އަހަރުމެން މި ފުރަތަމަ މި ދެ އަހަރަކު ދިނުނީ 2023-24އަށް ޓީމު ނެގުމުގަ މި ނީންނާނެ ކޮލިފިކޭޝަނެއް. އެއީ އޮޓޮމެޓިކް ކޮލިފިކޭޝަން އިންނާނީ ކޮންމެ ޒޯނަކުން ވެސް ހަމަ ޗެމްޕިއަން ޓީމް ދާ ގޮތަށް. ދެން މީދީ މާލޭ ޒޯން. މާލޭ ޒޯންގަ މިވާ ގޮތަކީ ފަސްޓް ޑިވިޝަންގަ މިހާރުވެސް ތިބި ކްލަބްތައް ހަމަ ޕްރިމިއަރ ލީގް ކުޅެނީ. އެހެންވީމަ އެ އަށް ޓީމު ޕްރޮމޯޓް ކުރަނީ ދިވެހި ޕްރިމިއަރ ލީގް ޓީމުގެ ގޮތުގަ. އޭގެ މާނައަކީ އޭގެ ފަހުން އެމީހުންނަކީ ހަމައެކަނި ޕްރިމިއަރ ލީގް ޓީމްސް ގޮތުގައި ހިމެނޭނެ. ދެން ސެކަންޑް ޑިވިޝަން. ސެކަންޑް ޑިވިޝަން 2022ގަ ކުޅެފަ، ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަނުން ޕްރޮމޯޓް ވަނީ ޑީޕީއެލްއަށް. އެއީ ޒޯން ފޯގެ ޗެމްޕިއަނުން ގޮތުގަ އެމީހުން ވަންނާނީ ޑީޕީއެލްއަށް ވަދެފަ. ސެކަންޑް ޑިވިޝަންގެ މި ރޭންކިން ސެކަންޑް ޓު ނައިންތް އެމީހުން މޫވް ކުރާނީ އަނެއް ފަސްޓް ޑިވިޝަން ކޮށްފަ. މި ބޮޓަމް ޓީމް މަޑުކުރާނީ ސެކަންޑް ޑިވިޝަންގަ. ދެން ތާޑް ޑިވިޝަން، އޭރުން މަދުވާ ނުވަ ޓީމް ސްލޮޓް ހަމަކުރަން މި ތާޑް ޑިވިޝަނުން ސެކަންޑް ޑިވިޝަނަށް އަހަރުމެން ޕްރޮމޯޓް ކުރާނީ ނުވައެއް ކޮށްފަ. ބާކީ އިން ހަ ޓީމު އިންނާނީ ތާޑް ޑިވިޝަނުގަ. އެ އަހަރު އޯޕަން ޑިވިޝަނުން ނުވަ ޓީމް އަހަރުމެން ޕްރޮމޯޓް ކުރާނީ އަނެއް ތާޑް ޑިވިޝަން. އެއީ މި އިން ގޮތަކީ. ދެން މީގަ މި މާލޭގެ ލީގު ވާހަކައެކޭ ހުރިހާ ތަނެއްގެ ލީގު ފޯމެޓަކަށް މިބުނީ އެއް ފޯމެޓަކަށް އަޅުވަން ދާއިރުގަ މާލޭގެ މާލޭ ޒޯން މިގޮތަށް 2022ގަ ނިމިގެންދާނެ. ދެން މި 2023ގަ، މި 2022ގަ އަހަރުމެން ނީންނާނެ އެއްވެސް ރެލިގޭޝަނެއް ކުޅޭ ގޮތަކަށެއް. މި 2023ން ފެށިގެން އަނެއްކާވެސް ރެލިގޭޝަން ފެށޭނެ. އެއީ މި އަނެއް މި ދެން މި އިންނަނީ ޕްރޮމޯޝަން އެންޑް ރެލިގޭޝަން. އަނެއް މި ލީގުގެ ފުރަތަމަ 2023، އަނެއް 23-24ގަ ލީގު ކުޅުމަށް ފަހުގަ އަހަރުމެން ރެލިގޭޝަން ފަށަނީ. އެހެން ކުޅޭއިރުގަ ޑީޕީއެލްގެ 2023ން ފެށިގެން ރެލިގޭޝަން ކުޅޭނީ ބޮޓަމް ފޯ ޓީމްސް. އެމީހުން ކުޅޭނީ ފަސްޓް ޑިވިޝަންގެ ޒޯންތަކުގެ މި ފަސްޓް ޑިވިޝަންގެ ޗެމްޕިއަނުންނާ. ޗެމްޕިއަނުންނާ ކުޅޭއިރުގަ އެ އަށް ޓީމު ވަކިން ދާނީ އޭގެން ގުރޫޕެއްގެ އިންނާނީ ދެ ޓީމު. އެއީ ބޮޓަމް، ޑީޕީއެލްގެ ބޮޓަމް ޓީމް ހަތަރު ޓީމް ތެރެއިން އެއް ޓީމާ ޒޯން ޗެމްޕިއަނަކާ އެއްވާ ގޮތަށް ކުޅެގެން ޕްލޭއޮފް ހޯމް އެންޑް އަވޭ ކުޅެފަ އެތަނުން މޮޅުވާ ޓީމް މަޑުކުރާ ގޮތަށް އަނެއް ދަށްވާ ޓީމް އެ ޒޯނެއްގެ ފަސްޓް ޑިވިޝަނަށް ރެލިގޭޓް ވާ ގޮތަށް. ދެން ފަސްޓް ޑިވިޝަންގެ މި ޗެމްޕިއަނުން ހަމަ މި ކުޅޭނެ ކޮންމެ ގޮތެއް ކޮލިފިކޭޝަން. އެކަމަކު ބޮޓަމް ޓީމް ރެލިގޭޝަން ކުޅޭނެ ދެން އިންނަ ޑިވިޝަނާއެކު ކޮންމެ ޒޯނެއްގެ. އެކަމަކު ކުޅޭއިރުގަ މިހާރު މިސާލަކަށް ޕްރިމިއަރ ލީގު އަނެއް މި ރެލިގޭޓްވި ޓީމު އެ ޒޯނެއްގެ ހިމެނިގެން ފަސްޓް ޑިވިޝަންގަ ނުވަ ޓީމު ވެއްޖެ ކަމަށް ވަންޏާމު އަބަދުވެސް ރެލިގޭޝަން ކުޅޭނެ ބޮޓަމް ޓޫ ޓީމްސް. އޭގެ މާނަޔަކީ އަހަރުމެން ސްލޮޓް ހަމަކުރަން އަބަދުވެސް ރެލިގޭޝަނުންނާ ޕްރޮމޯޝަނުންނާ އެ މަސައްކަތް ކުރަމުންދާ. މި ހަމަ ތާޑް ވެސް އެހެން ހިމެނިގެން، މި ސެކަންޑް ވެސް އެހެން ކުޅެވިގެންދާނެ. ތާޑުގަ މި ތަފާތަކީ ތާޑުގެ ބޮޓަމް ޓީމް ޑްރޮޕް ވާނެ އޮޓޮމެޓިކް އޯޕަން ޑިވިޝަނަށް ވެފަ. އޯޕަން ޑިވިޝަންގެ ޗެމްޕިއަނުން ކޮލިފައި ވާނީ ތާޑް ޑިވިޝަން. ދެން މި އެއްވެސް މި ވާހަކައެއްގެ މި ހާލަތު ދިމާވެގެން މިސާލަކަށް ފަސްޓް ޑިވިޝަން ޓީމު ޑީޕީއެލްއަށް ޕްރޮމޯޓްވެ އެތަނުގެ ސްލޮޓް މަދުވި. މަދުވެއްޖިއްޔާމަ އެ ޒޯނެއްގަ އެފަހަރަކު ނީންނާނެ ރެލިގޭޝަން، އެފަހަރު އިންނާނެ މުޅިން އޮޓޮމެޓިކް އަނެއް މި ޕްރޮމޯޝަން އިންނާނެ. ހަމަ ވާހަކައަކީ ސެކަންޑް މި ތާޑު އަނެއް ސެކަންޑަށް ގޮސް ސެކަންޑުން ފަސްޓަށް ގޮސް އަނެއް ފަސްޓުގަ އެ ހުރިހާ ތަނެއްގެ ސްލޮޓް ހަމަވަމުންދާ. އެއީ މި ރޭވިފައި އިން ގޮތަކީ. ދެން އަހަރުމެން މި ނިމޭއިރުގަ މި ވާހަކައަކީ މި ރާއްޖޭގެ ފުޓުބޯޅަ މި ކްލަބްތަކުގެ އެނެކަތި ރޭވިގެންދާނެ މި އެންމެ މަތީ ފަންތީގަ ކުޅޭ ބަޔަކީ ޕްރިމިއަރ ލީގް. ދެން ލީގު ކުޅޭނީ، ލީގުގަ ހިމެނޭނީ އަބަދުވެސް ފަސްޓް، ސެކަންޑް، ތާޑް. ދެން މި އޯޕަން ޑިވިޝަނަކީ އެ ލީގަށް ކޮލިފައި ވާން ކުޅޭ އަނެއް ޑިވިޝަނެއް ގޮތުގަ ހަދާފަ. މި މިހާ ހަމަޖެހިފައި ދެން މިއާ ދޭތެރޭގަ އަހަރުމެންނަށް ވަރަށް ގިނަ ކްލަބްތަކާ ވަރަށް ގިނަ ކޯޗުންނާ ވާހަކަ ދެކެވި، ވަރަށް ގިނަ މީހުންނަށް މި ހަމަ ކަމުދާ ފޯމެޓަކަށް ވެގެން ދިޔަ. އެހެންވީމަ ސުވާލެއް އޮތިއްޔާ. އެ ދެކެވުނު ޕްރެޒެންޓޭޝަން އެ ދެން މިހާރު މި ފައިނަލް ވެފަ މިއޮތް ފޯމެޓަކަށް ވެގެން މި ދަނީ. ދެން އޭގަ ހަމައެކަނި މި ޕްރީމިއަރ ލީގް ފިޔަވާ ދެން ހުރި ހުރިހާ ޒޯންތަކެއްގެ މެޗުތައް މި ކުޅެވިގެން ދަނީ ސެންޓްރަލައިޒްކޮށް މި ބިޑިން އުސޫލަކުން ހޯސްޓް ކުރެވޭ ގޮތަށް. އެހެންނަމަވެސް ޕްރީމިއަރ ލީގް ކުޅެވިގެން ދާނީ ހޯމް އެންޑް އަވޭ އުސޫލުން. އެ މާނަޔަކީ ހަމަ މި އަތޮޅު ތެރޭގެ ޓީމްތައް މި މާލޭ ޓީމްތަކާ މާލޭ ކުޅެފަ، މާލޭގެ ޓީމްތައް ހަމަ އަތޮޅު ތެރެއަށް ވެސް ހަމަ ދާން ޖެހޭނެ. ދެން އޭރުން ހަމަ އޮންނާނީ ދެ ރައުންޑެއް އޮންނާނީ ޕްރީމިއަރ ލީގަށް. ޖުމްލަ 12 ޓީމް ފެށިގެން މި ދަނީ. ދެން މީގަ މި ޕްރޮމޯޝަން ރެލިގޭޝަންގަ މި ބޮޓަމް ފޯ އަދި އަތޮޅު ތެރެއިން އެ އަހަރުގެ ފަސްޓް ޑިވިޝަންގެ އަންނަ މި ހަތަރު ޓީމަށް މި ގުރުލައިގެން ޕްލޭއޮފް ސްޓައިލަށް އެއް މެޗު ކުޅެވޭނެ. އެއް މެޗޭ މި ދެންނެވީ ހޯމް އެންޑް އަވޭކޮށް މި ކުޅެވޭނީ ދެ މެޗު އަނެއްހެން. އެކަމު އެއް މެޗުން ކޮލިފިކޭޝަން ނިމޭނެ. ގްރޫޕް ސްޓޭޖެއް ގޮތަކަށް ނޫނޭ ކުރިއަށް ދާނީ މި ކޮލިފިކޭޝަން. މީގެސް ބޭނުމަކަށް މި ވަނީ ފަސޭހައިން އަތޮޅު ތެރޭގެ ޓީމްތަކަށް ޕްރީމިއަރ ލީގަށް ވަދެވޭނެ އުސޫލެއް ލިބިގެން ދިޔުން. ދެން މި މުބާރާތް ނުވަތަ މި ލީގު ފެއްޓިގެން ދެތިން އަހަރަށް ފަހު ހަމަ އޭގެ ވަރަށް ބޮޑަށް އެކަށީގެންވޭ އަތޮޅު ތެރޭގެ ހަމަ ވަރަށް ބައިވަރު ޓީމްތައް ވެސް ހަމަ މީގަ އެކުލެވިގެން ދާން. ދެން މީ ހަގީގަތުގަ ކުޑަ ކަމެއް ނޫން، ވަރަށް ބޮޑު ކަމެއް. މިއާ އެކީގަ އަދި ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ކޯޗުން އެބަ ތަމްރީން ކުރަން ޖެހޭ، އުފައްދަން ޖެހޭ. ހަމަ ވަރަށް ބައިވަރު ރެފްރީން އެބަ އުފައްދަން ޖެހޭ. ވަރަށް ބައިވަރު މި މެޗް ކޮމިޝަނަރުން އެބަ އަންނަން ޖެހޭ. ދަނޑުތައް ބަލަހައްޓާނެ ފަރާތްތަކެއް އެބަ އަންނަން ޖެހޭ. އެގޮތަށް ގޮސް ވަރަށް ބައިވަރު މި މޭން ޕަވަރ މިއަށް ބޭނުންވޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މިހާރު ޕްލޭންތަކު ތެރޭ ހުރިހާ ކަމެއް މިހިރީ މި ޕްލޭން ހެދިފަ. މި އިރާދަކުރެއްވިޔާ އީދު އަދި މި ޖުލައި 26 ބަންދަށްފަހު އަޅުގަނޑުމެންގެ އިމްޕްލިމެންޓިން މި ސްޓްރެޓެޖީތަކެއް ރޭވިގެން އަދި އޮގަސްޓް މަސް ތެރޭގަ މި މަސައްކަތް ފެށިގެން ދާނެ. ދެން 2023 24 މި ލީގު ފެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ފުރަތަމަ ބައި ފެށިގެން ދާންޖެހޭ. ދެން އެވެސް އަޅުގަނޑުމެން މި ފަސޭހަ ކޮށްލުމަށްޓަކާ ނުވަތަ މި ހިންގަން ފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބައިބަޔަށް ބަހާލައިގެން މި އޯޕަން ޑިވިޝަންގެ ބައިތަކާ ތާޑް ޑިވިޝަނާ ސެކަންޑް ޑިވިޝަން ފެއްޓިގެން ކުރިއަށް ދާނެ. އެއްފަހަރާ ހުރިހާ ކަމެއް އެއްވަގުތުގަ ކުރަން ވެއްޖިއްޔާ އުނދަގޫ ކަމަކަށް. އެހެންނަމަވެސް ކުރިއަށް އޮތް ދެތިން އަހަރަކަށް ދާއިރުގަ ހަމަ އެއްފަހަރާ މި ހުރިހާ މި ލީގްތަކެއް ކުޅެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި އަންނަނީ މި ލީގު މަޑުމަޑުން 2 އަހަރެއް 3 އަހަރަށް ވަރަށް ދިޔައިމަ އަޅުގަނޑުމެން ރީޖަނަލް އޮފީސްތައް ގާއިމް ކުރެވިގެން ދާނެ. ފަށާއިރުގަސް އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން މި ރީޖަނަލް އޮފީސްތަކެއް ހުންނާނެ. ކޮންމެ ޒޯނެއްގަ އޮފީހެއް ހުންނާނެ. އެ ޒޯންގެ ދަށުން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން ލީގުތައް ފެއްޓިގެން ފުރަތަމަ ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ކޮންފިޑެންސް ތިބޭ ވަރަކުން މި އޮފީސްތަކަށް މުޅި ލީގު ކުރިއަށް ގެންދިއުމަށް ދޫ ކުރެވިގެން ދާނެ. އޭގެ މާނަޔަކީ ޒޯން 1ގަ އިންނަ އޮފީހުންނޭ ޒޯންގެ ތާޑް ޑިވިޝަންއާ ސެކަންޑް ޑިވިޝަންއާ ފަސްޓް ޑިވިޝަން ކުރިއަށް ގެންދާނެ. އެއަށް ފަހުގަ ޕްރިމިއަ ލީގަށް އަންނައިރުގަ ޕްރިމިއަ ލީގް އަދި ވަކި ހާއްސަ ބޯޑެއް އެކުލެވިގެން ދާނެ. މި ޕްރިމިއަ ލީގް ބޯޑުގަ ސީއީއޯއެއް އިނުމަށްފަހުގަ ސީއީއޯގެ ބެލުމުގެ ދަށުން މި މުޅި ޕްރިމިއަ ލީގް އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. މިގޮތަށް އަޅުގަނޑުމެން ބަދަލުކުރުމުގެ ބޭނުމަކީ މުޅި ޕްރިމިއަ ލީގް ހިންގުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ހަމަ ވަރަށް އެކަމަށް ޑެޑިކޭޓެޑް ބަޔަކު ތިބެންޖެހޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެހެންވީމަ މުޅި އޭތި ހިންގުމަށްޓަކާ ހަމަ ވަކި ބޯޑެއް އެކުލަވާލާ އެ ބޯޑުގެ ދަށުން ހުރިހާ މަސައްކަތެއް ކުރިއަށް ދާނީ. އޭރުން އެފްއޭގެ ޒިންމާއަކަށް ވެގެން ދާނީ މި އެކަޑަމީތައް ހިންގުމާ، ރާއްޖޭގެ ފުޓްބޯޅަ ޑިވެލޮޕްމަންޓަށް މަސައްކަތް ކުރުމާ، އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުމާ، އަދި ނެޝަނަލް ޓީމްތަކަށް ގެންނަންވާ ޑިވެލޮޕްމަންޓް ގެނައުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އެހެންވެ، މީ ޖުމްލަކޮށް އަޅުގަނޑުމެންގެ މުޅި މި ލީގާ އެކީގަ ވަރަށް ބޮޑު ބަދަލުތަކެއް އަންނާނެ މި ކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މީ ޖުމްލަކޮށް އަޅުގަނޑުމެން މިހާތަނަށް ރޭވިފަ އޮތް ގޮތަކީ. ދެން ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ނުވަތަ ހިޔާލެއް އޮތިއްޔާ ހަމަ އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. އަތޮޅުތަކުން ވެސް މި ޕްރެޒެންޓޭޝަން އަޅުގަނޑުމެންގެ ވިސްނުން އެބަހުރި އިނގޭތޯ. މީގަ އަޅުގަނޑުމެން ފެސްޓިވަލް ސްޓައިލަކަށް މި ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން މިއޮތީ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ލީގާ ބެހޭ ގޮތުން މައުލޫމާތު ހިއްސާ ކުރުމާ އަދި ހަމަ އެއާއެކީގަ ރެފްރީންނާ ކޯޗުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމް ވެސް އެއްކޮށް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން ރެފްރީންގެ ތެރޭގަ މި މެޗް ކޮމިޝަނަރ ވެސް މި ތަމްރީން ކުރެވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް ވެފަ އޮތީ ހަމަ އެކި ސަރަހައްދުތަކަށް އަޅުގަނޑުމެން ވަކި ޑޭޓްސް ތަކެއްގަ ގޮސްގެން މި ބުނާ އުސޫލުން މި މުބާރާތުގެ ނުވަތަ ލީގުގެ ފޯމެޓްތަކުގެ ވާހަކަ ދެއްކުމާ އަދި ހަމަ އެއާއެކީގަ ކޯޗުން ރެފްރީން މި ބޭނުންވާ ތަމްރީންތައް ފޯރުކޮށްދިނުން. މި ކުރީގެ ކޮވިޑް ހާލަތު ކުރިއަކަށް ނުދެވުނު. ދެން މި ދިވެހި ލީގު މިގޮތަށް ބަދަލު ކުރަން ފަހު ޖަޒީރާ ޗެމްޕިއަންޝިޕް ދެން ނޯންނާނެ މުޅި ރާއްޖޭގެ ދިވެހި ލީގު. މި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ދެބައި މި އެއްކޮށްލެވެނީ. މި އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 2015ން ފެށިގެން އަޅުގަނޑުމެންނަށް މީގެ ތަޖުރިބާތައް ކުރެވެމުން މި އަންނަނީ އަތޮޅު މުބާރާތުގެ އެކި ނަންނަމުގަ. މިނިވަން ޗެމްޕިއަންޝިޕަށް ފަހު ދެން ފަހުން އަޅުގަނޑުމެން ޖަޒީރާ އިނާމް ކިޔާ ނަމަށް ބަދަލު މި އަންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހޯމް އެންޑް އަވޭ އުސޫލުން ވެސް މި އަތޮޅު މުބާރާތް ކުރިއަށް ދެވިއްޖެ. އަދި ހަމައެއާއެކީގަ ސެންޓްރަލައިޒްޑް ވެނިއުއެއްގަ ކުޅޭ ގޮތަށް ވެސް ކުރިއަށް ދެވިއްޖެ. އެހެންވީމަ މި އަނެއްހެން ދަންނަވަންޏާމު މުޅި މި އެތި ވެއްޓިގެން މިދަނީ ޕްރީމިއާ ލީގްގެ ދަށަށް. އެހެން ނަމަވެސް ހަމަ ބޭރު ގައުމުތަކުގަވެސް މި އޮންނަހެން އެކި ލީގްތަކަށް އެކި ނަންނަން ދެވިގެންދޭ. އެހެންވީމަ އުސޫލުން އަޅުގަނޑުމެންނަށް ހަމަ އެކި ނަންނަމުގަ ލީގުގެ ނަން ދެވިގެން ގޮސްދާނެ. އެއީ އަދި އަޅުގަނޑުމެން ތަންކޮޅެއް ފަހަށް ބާއްވާފަ މިއޮތީ. އެހެންނަމަވެސް މިވަގުތު ސީދާ އަޅުގަނޑަށް ދަންނަވާކަށް ނުކެރޭނެ އެއަށް ކިޔާނީ މިނިވަން ޗެމްޕިއަންޝިޕްތޯ ނުވަތަ މި ޖަޒީރާ ޗެމްޕިއަންޝިޕްތޯ. ޕްރިމިއަރ ލީގް ގަވާއިދު އޮންނަނީ ކްލަބް ލައިސަންސް ލިބިގެން ކުޅެން. ދެން ވަރަށް ބައިވަރު މީހުން ތަންތަން ރާއްޖޭން ވެސް ހަމަ ކްލަބްތައް އޮފިޝަލް ވަކިކަމެއް ކިހިނެއްތޯ އެކަންކަން ކުރިއަށް ގެންދަން. އާދެ، އެއީ އަޅުގަނޑުމެން އޮތް އެންމެ ބޮޑު ޗެލެންޖް އިނގޭތޯ. ހަމަ އިރާދަކުރެއްވިޔާ ޗެލެންޖް އަޅުގަނޑުމެން ނަގައިގެން ކުރިއަށް ދިއުން ހަމަ މިއޮތީ. ހަމަ މި ހުރިހާ ކްލަބެއްވެސް ހަމަ މި ކްލަބް ލައިސަންސް ތެރެއަށް ވަންނަން ޖެހޭނެ. ދެން މިހާރުވެސް ހަމަ އޮންނަ އުސޫލުން ތާޑް ޑިވިޝަނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ހުންނާނެ ޕްރިމިއަރ ލީގާ ތާޑް ޑިވިޝަން ޓީމްތަކާ ތަފާތުތަކެއް ހުންނާނެ މި ކްލަބް ލައިސަންސްގެ ފުރިހަމަ ކުރަން ޖެހޭ. ހަމަ އެ އުސޫލުން އަތޮޅު ތެރޭގަސް އަޅުގަނޑުމެން ހަމަ މި ތާޑް، ސެކަންޑް އަދި ފަސްޓް ޑިވިޝަން އަދި އައިސް ޕްރިމިއަރ ލީގަށް އަންނައިރުގަ މި ބުނާ އުސޫލުތަކުގެ ތެރެއިން ހަމަ ކްލަބް ލައިސަންސްގެ އެކި ފަންތިތަކުން އެ ފުރިހަމަ ކޮށްގެން އަންނަން ވާނެ. ދެން އަޅުގަނޑުމެން މިދެންނެވިހެން ފެސްޓިވަލް ސްޓައިލަށް މިކަން ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑުމެންގެ މަގްސަދަކަށް ވެފަ އޮންނާނެ މި ހަމަ މި ކްލަބް ލައިސެންސިން އަހުލުވެރި ކުރުވުމާ އެކަންތައްތައް ކުރިއަށް ގެންދިޔުމާ މި ހުރިހާ ކަމެއް. މީގަ ހަމަ ވަރަށް ބައިވަރު މި މޭން ޕަވަރ އަޅުގަނޑުމެން ބޭނުން ވާނެ. އަޅުގަނޑުމެން މިހާރުވެސް ހަމަ އަތޮޅު މުބާރާތް ކުރިއަށް ދާއިރުގަ އެކި ސަރަހައްދުތަކުން ވަރަށް ގިނަ ހަމަ ފަރާތްތައް ވާނެ އަޅުގަނޑުމެންނަށް މީގަ މި އަނެއް މިކަމަށް އަހުލުވެރި ކުރުވައި ކަންތައްތައް ރޭވިފަ ހުންނާނެ. އެހެންވީމަ ތަޖުރިބާ މިހާރު ކޮންމެސް ވަރަކަށް ހަމަ އަތޮޅު ތެރޭގެ ފުދޭވަރެއްގަ ހަމަ މި ރައްޔިތުންގެ ހުންނާނެ. އަޅުގަނޑު މި ދެންނެވި ފުޓުބޯޅަ ލޯބި ކުރާ ނުވަތަ ފުޓުބޯޅަ ކްލަބްތައް ހިންގަން އުޅޭ. އެހެންވީމަ ހަމަ އެބޭފުޅުންނާއެކު އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ކްލަބް ލައިސަންސް ކަންތައް ކުރިއަށް ގެންދެވޭނެ. މީގަ އޮތް ފުރުސަތަކީ ޕްރިމިއަރ ލީގަށް ކޮލިފައި ވުމާ ހަމައިން ހަމަ އެއޮތީ އޭއެފްސީގެ މި އޭއެފްސީ ކަޕަށާ އެއްޗިއްސަށް ޕްރޮމޯޓް ވުމުގެ ފުރުސަތު ލިބިގެން ދޭ. އެހެންވީމަ މިދެންނެވިހެން ހަމަ ކްލަބް ލައިސެންސްގެ މަރުހަލާތައް ފުރިހަމަ ކުރަން ޖެހޭނެ. މިވަގުތުވެސް ހަމަ މި ސެކަންޑް ޑިވިޝަންގަ ވެސް މި މާލޭގަ މި އޮންނަ ތާޑް ޑިވިޝަންގެ ވެސް އޭއެފްސީގެ ކްލަބް ލައިސެންސިންގެ ޓިއަރތަކެއް އެބަހުރި. ހަމަ އެ ކަންކަން ފުރިހަމަ ކުރެވިގެން މާލޭގެ ސެކަންޑް ޑިވިޝަން ވެސް އަދި ތާޑް ޑިވިޝަން ވެސް ކުޅެވިގެން އެދަނީ. އެހެންވީމަ ހަމަ އެ އުސޫލުގެ މަތިން ހަމަ މި މުބާރާތްތަކުގަ ވެސް ހަމަ މި ބުނާ މި ލައިސެންސިން ޓިއަރތައް ފުރިހަމަ ވެގެން ކުޅެވޭނެ. އެކަމަށް ހަމަ ކްލަބްތަކުން މީހުން ތަމްރީން ކުރާ. ތަމްރީން ކުރާ. ހަމަ މިހާރުވެސް މި މާލޭގެ މި ކްލަބްތައް އޮންނަ އުސޫލުން ކޮންމެ ކްލަބެއްގަ ހަމަ ކްލަބް ލައިސެންސިންއަށް ޑެޑިކޭޓެޑް މި މީހަކު ހުންނަން ޖެހޭނެ. ހަމަ އެކި ކަންތައްތަކަށް އެކި މީހުން މި އައްޔަން ކުރެވިގެން ދާން ޖެހޭނެ އަޅުގަނޑު ދަންނަވާނީ މި ފެއްޓިގެން ދާއިރު. މި އަޅުގަނޑު ހިތަށް މިދަން ވަރަށް ކުލަބެއް ހިނގުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ދެން ވަރަށް ރާއްޖޭގެ ހަމަ ރަނގަޅަށް މި ހިނގަނީ އެއް ކުލަބެއް ނޫން ދެ ކުލަބެއް ކަންނޭނގެ. އަތޮޅު ތެރޭގަ ހަމަ ވަރަށް އެހެން އެވަރުވެސް ނެތް ކަންނޭނގެ. މެނޭޖްމަންޓް ސައިޑުން ކުލަބްތައް ހިންގާނެ ގޮތެއް. އެއީ އަޅުގަނޑު މި ދެންނެވި ވަރަށް ބޮޑު ފެސްޓިވަލް ސްޓައިލަކަށް އަޅުގަނޑުމެން ގެންދަން ބޭނުންވަނީ މި ހުރިހާ ކަމެއް އެކުލެވިގެން އެ ސަރަހައްދުތަކަށް ގޮސްގެން ކުރިއަށް ގެންދަން. ދެން މިހެން ދެންނެވިޔަސް މީކީ ފަސޭހަ ކަމެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިކަން ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އޮތުމާ އެކީގަ މި ފަށައިގަންނަނީ. ދެން ހަމަ އަޅުގަނޑުމެން ވިސްނުން އެބަހުރި ހަމަ މާލެއަށްވެސް ދޭތެރެއަކުން ހަމަ އަޅުގަނޑުމެން ސެމިނާ ސްޓައިލަށް މި އެކި ރަށްރަށުން ހަމަ އެކި ޒޯންތަކުން މި ބޭފުޅުން ގެނެސްގެން އެކި އެކި މައުޟޫޢުތަކަށް ހަމަ އަހުލުވެރި ކުރުވުމާ މި ޕްރޮގްރާމްތައް ހިންގުން. އެހެންވީމަ، މީ ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަކަށް، ވަރަށް ގިނަ ބަޔަކަށް ވަޒީފާގެ ފުރުސަތު ވެސް ހުޅުވިގެން ދާނެ ކަމެއް. ދެން ތި ވިދާޅުވިހެން މެނޭޖް ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަދި ހާއްސަކޮށް އަލަށް ފަށާއިރުގަ އުނދަގޫތަކެއް ވެސް ދިމާވާނެ. އެހެން ނަމަވެސް، މި އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އަޅުގަނޑުމެން މަޖުބޫރެއް ނުކުރާނަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ކޮންމެ ރަށަކުން އެއް ޓީމް މީގަ ބައިވެރިވުން، އެ ރަށު ޓީމު ގޮތުގަ. އެހެން ނަމަވެސް އޯޕަން ޑިވިޝަންގަ މި އޮންނަނީ އެ ރަށުގަ ވެސް ބައިވެރިވާން ބޭނުންވާ އެންމެންނަށް އެ ފުރުސަތު އޮވޭ. މިހާރު އެ ކޮންމެ ރަށެއްގެ ވެސް އެކި ޖަމިއްޔާ ނުވަތަ ކްލަބްތައް އޮވޭ. އެ އެންމެންނަށް ފުރުސަތު އެބަ އޮވޭ މި އޯޕަން ޑިވިޝަންގަ ބައިވެރިވެގެން އެ މި މުބާރާތު ކުރިއަށް ދާ ގޮތަކުން އެ ޗެމްޕިއަންކަން ލިބިގެން ތާޑް، ސެކަންޑް އަދި ފަސްޓް ޑިވިޝަނަށް އަރައިގެން ދާން. އެކަމް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މެނޭޖް ކުރުމަށާ، ފައިސާ ހޯދުމަށާ، ސަޕޯޓަރުން ހޯދުމަށް އެންމެ ރަނގަޅު ގޮތަކީ ރަށަކުން އެއް ކްލަބް ނިކުތުމޭ. ދެން އަޅުގަނޑު އުއްމީދުވެސް ކުރަނީ އެގޮތަށް ހުރިހާ ރަށުގެ ރައްޔިތުން އެއްބަސްވެގެން އެގޮތަށް ނިކުންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މަޖުބޫރެއް ނުކުރާނެ އެ ރަށު ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދޫކޮށްލާނެ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ފަސޭހަ ލުއިތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ރަށަކުން އެއް ޓީމް ނިކުމެގެން. އޭރުން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ތަމްރީންތަކާ ޕްރޮގްރާމްތައް ކުރިޔަށް ގެންދަން ފަސޭހަވެގެންދާނެ. ދެން ވަރަށް ބޮޑު ބަޖެޓެއް ބޭނުންވާނެ މިހާރު މިހާރު މިއަށް ހަމަ މި ބޮޑުކޮށް މި އަޅުގަނޑުމެންގެ ސްޕޮންސަރސް ހަމަޖެހިގެން އިރާދަކުރެއްވިއްޔާ ދާނީ އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމުތަކުން. އެއަށްފަހުގަ ރާއްޖޭގެ މި ދިވެހި ސަރުކާރުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުން ދެއްވާނެ ކަމުގެ ޔަގީންކަން ސްޕޯޓްސް މިނިސްޓަރސް އޮތީ ދެއްވާފަ. އަދި ހަމައެއާއެކީގަ ރާއްޖޭގެ ހުރި ލޯކަލް ބްރޭންޑްސްތައް ނުވަތަ ރާއްޖޭގެ ހުރި ވިޔަފާރިތަކުން އަޅުގަނޑުމެންނާ މިހާރު މަޝްވަރާތައް ފެށިގެން ގޮސްފަ ވަނީ ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް ކުރިއަށް ދަނީ. އަޅުގަނޑު ދަންނަވާނީ އިރާދަކުރެއްވިޔާ މިއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. ވަރަށް ރަނގަޅު ސްޕޮންސަރޝިޕެއްގެ ދަށުން ސަރުކާރުގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ. ދެން މިކަމަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ކުރިން ސުރެން ކަންކަމެއް ރާވަމުން މިދިޔައީ. އޭގެ ތެރޭގަ ދަނޑުތައް ބިނާ ކުރުމަށްޓަކާ ބަޔަކާ ހަވާލު ކުރެވިފަ އަދި ސަރުކާރުން ވެސް ހަމަ ސަރުކާރުގެ ޕޮލިސީގެ ތެރެއިން ވަރަށް ބައިވަރު މި ޓަރފް ދަނޑުތައް އެޅިގެން އެބަ ދޭ. އަދި ހަމަ އެއާއެކީގަ މިކަމަށް އަޅުގަނޑުމެން ފަންޑްސް ނުވަތަ މި ބަޖެޓެއް ރެއިޒް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ އެފްއޭގެ ބިލްޑިން ވެސް ހަމަ 20 ބުރި އިމާރާތަކަށް މަސައްކަތް އިރާދަކުރެއްވިޔާ މިހާރު ތެރޭ ފެށިގެން ދާނެ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ލިންކްވެގެން މިއަންނަނީ އަޅުގަނޑުމެންގެ މި މުބާރާތް ނުވަތަ މި ލީގު ކުރިއަށް ގެންދިއުމަށްޓަކާ. ހޯމް އެންޑް އަވޭ އުސޫލުން ކުޅޭ ކަމަށް ވަންޏާ މިހާ ވަރަށް ބޮޑު ހަރަދުތަކެއް ދާނެ. އަދި ހަމަ އަޅުގަނޑުގެ ވިސްނުމަކަށް މި އަންނަނީ މިހާރު ރާއްޖޭގަ ޕްރީމިއާ ލީގް ކުޅޭ އަށް ކްލަބަށް މި ލިބޭ ފައިނޭންޝަލް އެސިސްޓެންސް އަތޮޅު ތެރެއިން އަންނަ ކްލަބްތަކަށް ވެސް ޕްރީމިއާ ލީގަށް ވަނުމަށްފަހުގަ އެއް އުސޫލަކުން ލިބިގެން ދާންޖެހޭނެ ކަމަށް. އެހެން ވެއްޖާމަ އަނެއްކާ ހަތަރު ކްލަބެއް ހަމަ މިހާރު މި ޕްރީމިއާ ލީގް އޮތް ކްލަބްތަކާ އެއްވަރަށް ފައިނޭންޝަލް އެސިސްޓެންސް ވެސް ހަމަ ލިބިގެން ދާނެ. އަދި އަތޮޅު މުބާރާތް ކުޅޭއިރުގަ ވެސް ހަމަ ކުރިން އަޅުގަނޑުމެން ދޭހެން ހަމަ ފައިނޭންޝަލް އެސިސްޓެންސްތަކެއް މި ކްލަބްތަކަށް ދެވިގެން ދާނެ. ހާއްސަކޮށް ދަތުރު ކުރުމަށާ އަދި ހޯސްޓް ކުރާ ރަށަކަށް އަޅުގަނޑުމެން ހޯސްޓް ކުރުމަށް ދާ ބައެއް ކަހަލަ ހަރަދުތަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ފައިނޭންޝަލް އެސިސްޓެންސެއް ލިބިގެން ދާނެ. އެހެންވީމަ، ފުދޭވަރެއްގެ ބޮޑު ހަރަދެއްގެ ވާހަކަ މި ދެކެވެނީ. ހަމަ އަޅުގަނޑުމެން އަންދާޒާ ކުރާ ވަރަށް ވުރެ ވެސް ބޮޑު ހަރަދެއް ކަންނޭނގެ. އެހެން ނަމަވެސް، މިވަގުތު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް އޮތީ އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމުތަކުގެ ފެޑެރޭޝަންތަކާ، ރާއްޖޭގެ ސަރުކާރާ އަދި މި ރާއްޖޭގެ ހުރި ވިޔަފާރިތަކާއެކު. މާލޭގަ ދެން ހުރިހާ ޓީމް ހޯމް ދަނޑު މި އަދަދު. ދެން މާލޭގެ ދެ ޓީމު ކުޅެ އެއްވަގުތެއްގަ ދިމާވަނީ. ދެން އޮތް އޮޕްޝަންތަކަކީ ކޮބާތޯ؟ މި މުބާރާތް ފެށޭއިރު އިރާދަކުރެއްވިޔާ ވިލިމާލެ ދަނޑަކީ ހަމަ މިހާރު މި އިރާދަކުރެއްވިޔާ މި މަސް ތެރޭގަ އަޅުގަނޑުމެން ހުޅުވާނެ. ވިލިމާލެ ދަނޑަކީ ފީފާ އެޕްރޫވްޑް ޓަރފެއް މި އޮތީ. އެތާގަ އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް މެޗްތައް ވެސް ކުޅެވޭނެ. އެ ވާނެ އަޅުގަނޑުމެންގެ އެއް ވެނިއު ވެގެން ދާނީ. ދެން ގަލޮޅު ދަނޑު ހަމަ މިއޮތީ. ދެން އަދި އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އެބައިން އެއް ދަނޑު އިތުރަށް މި ސަރަހައްދުގަ ބޭއްވިގެން ދިޔުން. އޭރުން މި ވަގުތަށް ބަލައިފިޔާ ޕްރީމިއާ ލީގްގެ އެންމެ ގިނަ ކްލަބްތަކެއް އޮންނާނީ މި މާލެ ސަރަހައްދުގަ. އެހެން ވެއްޖެޔާމުން މި މެޗްތައް ކުޅުމަށް މީގަ މި އުނދަގޫތަކެއް ދިމާވެދާނެތީވެ އަޅުގަނޑުމެން ބޭނުންވޭ އެންމެ މަދުވެގެން ދެ ދަނޑު އޮތުން. ނުވަތަ ތިން ދަނޑަށް ދެވިއްޖެޔާ އެ ވަރަށް ފަސޭހަވެގެން ދާނެ. އިރާދަކުރެއްވިޔާ އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އޭރުން މި މުބާރާތް ކުރިއަށް ދާއިރުގަ އެހާ ބޮޑެތި އުނދަގޫތަކެއް ދިމާ ނުވެ ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި އަންނަނީ ގާތްގަނޑަކަށް ހަމަ ވީކެންޑްސްތަކުގަ ކަހަލަ ގޮތަކަށް މި ޕްރީމިއާ ލީގް މެޗްތައް ކުޅުން. އެހެން ވެއްޖެޔާމު ހަމަ މި ދޭތެރޭ ގެޕްތަކަށް ވެސް އެބަ ލިބިގެން ދޭ، ދަތުރު ކުރަން ވެސް އެބަ ލިބޭ، ރަނގަޅަށް ތައްޔާރުވުމަށް ވެސް ފުރުސަތު ލިބިގެން ދާނެ. ދެން މި އޯޕަން ޑިވިޝަންގަ މި އެއްރަށަކުން ވަރަށް ގިނަ ޓީމްތަކަށް ބައިވެރިވުން ކުޅުނީ އެ ލިމިޓެއް ނުވޭ؟ ނޯންނާނެ. އޭގެ ބޭނުމަކީ މިހާރުވެސް އަޅުގަނޑުމެން އަތޮޅު މުބާރާތް މި ގެންދަނީ އެއްރަށުން އެއް ޓީމު ނެރެން. އެހެން ނަމަވެސް އެ ރަށުގެ އޮންނަ އެކި ޖަމިއްޔާތައް ނުވަތަ ކްލަބްތަކުން ވަރަށް ބޮޑެތި ރިކުއެސްޓް އާދޭ ވަކިވަކިން ބައިވެރިވޭނެ ފުރުސަތު ހޯދާ ދިނުމަށް. އެހެންވީމަ އެ ބޭނުމުގަ އަޅުގަނޑުމެން އޯޕަން ޑިވިޝަން އޯޕަން ކޮށްލާފަ މި އޮންނަނީ ބައިވެރިވާން ބޭނުންވާ ބަޔަކަށް. ދެން މިސާލަކަށް ހިނގާ ކިޔަން މި އޭދަފުށި. އޭދަފުށީގަ އޮންނަ އެއް ޖަމިއްޔާއަކުން މި ނުވަތަ ހުރިހާ ޖަމިއްޔާއަކުން ބައިވެރިވެގެން ކޮންމެސް އެއް ޖަމިއްޔާއަކަށް މި ރަށު ތަމްސީލް ކުރަން މި ލިބޭނެ. އެހެން ވެއްޖެޔާ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި އަންނަނީ އެ ޖަމިއްޔާއެކޭ ނަމުގެ ފަހަތަށް ރަށުގެ ނަން ލާފައޭ މި ކްލަބް އަނެއް މި މުބާރާތުގަ ބައިވެރިވެގެން ދާނެ. އެކަހަލަ ގޮތަކަށް ކޮންމެ ގޮތެއް ރަށުގެ ލަގަބު އެ ޓީމަކަށް ލިބިގެން ދާންޖެހޭނެ. އެއީ އަޅުގަނޑުމެން ބޭނުންވަނީ ފުޓުބޯޅަ ފޯރިގަދަ ކުރުމަށް އިތުރަށް މި ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ސަޕޯޓަރުންގެ ބޭނުން ވަރަށް ބޮޑަށް ހިފަން ޖެހޭ. ސަޕޯޓަރުންތަކެއް އޮވެގެން ނޫނީއަކާ އަޅުގަނޑުމެން ކުރީގަ އޮތް ފޯރި ގެނައުން އުނދަގޫވާނެ. އެހެން ވެއްޖެޔާމުން ކްލަބެއް އެބަ ނިސްބަތް ވާންޖެހޭ ތަނަކަށް. އެ ބިލޯންގިން ނެތިގެން ކަންނޭނގެ މިހާރު ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް މި ދަނޑަށް ސަޕޯޓަރުން ވަނުމުގެ ކަންތައް ތަންކޮޅެއް މަދުވެގެން މިދަނީ. އެހެން ނަމަވެސް، އެ ރަށެއްގެ ޓީމު ކުޅޭތަން ބަލަން އެ ރަށުގެ ހުރިހާ ރައްޔިތުން ދާނެ. އަޅުގަނޑުމެންނަށް އަތޮޅު މުބާރާތުގަ ހަމަ މި ތަޖުރިބާ ކުރެވިފަ އެބަހުރި. މި އަނެއް ވީކް ޑޭސްތަކުގަ އެބަހުރި އޮފީހާ ސްކޫލްތައް ބަންދުކޮށްފަ ޖެހިގެން އޮންނަ ރަށަށް މެޗު ބަލަން ގޮއްސަ މިހާ ފޯރިގަދަކޮށް އަތޮޅު ތެރޭގަ އޮންނަނީ. އެހެންވެއްޖެ އެ އަޅުގަނޑުމެންނަށް ފެށިއްޖެ ކަމުގަ ވާނަމަ މުސްތަގުބަލުގަ އަޅުގަނޑު ދަންނަވާނީ މި ލީގުގެ ސަބަބުން ރާއްޖޭގެ ފުޓުބޯޅަ އިތުރަށް ފޯރިގަދަވެގެން ދާނެ. 2015 ފެށިގެން މި މުބާރާތުގެ ވާހަކަތައް ވަރަށް ބައިވަރު ރިސާޗްތަކެއް ކުރެވިފަ އޮންނާނެ. އެއަށް ބިނާކޮށް، އޭރު ކުރެވުނު ތަޖުރިބާއަށްވުރެ މި ކޮންމެވެސް މި ސިސްޓަމް ވަރަށް ކުރިއަށް، ވަރަށް އުނދަގޫ މައްސަލަތަކެއް ދިމާވި ޓީމުތައް މާލެ އެކަހަލަ ކަންކަން ދިމާވި ކިހާވަރަކަށް ސަމާލު. މި 2015ގަ އަނެއް ކުޅުނު ހޯމް އެންޑް އަވޭ، އެއީ މިނިވަން 50 ޗެމްޕިއަންޝިޕް އެއަށްވުރެ މާ ބޮޑުތަން ލުއިވެގެން ދާނެ. އެއީ މީގަ އަހަރުމެން އޭރުގަ މުޅި ރާއްޖެ އެއްކޮށް އައިސް ޗެމްޕިއަނެއް ހޯދަމުން. އެކަމަކު މިހާރު އަހަރުމެން ހަތަރު ލީގަކަށް ބަހަން ނޫނީ ހަތަރު ޒޯނަކަށް ބަހަން އެ ބައިތައް ވަކިން ކުރިއަށް ގެންދަން. އެހެންމަ އެ މި ހިންގުމުގެ ގޮތުން އެޑްމިނިސްޓްރޭޓިވް ވައިސް ވިސްނާ ކަމަށް ވަންޏާ މި މާ ފަސޭހަވާނެ. ދެން އަދި އޭރަށްވުރެ މިހާރު މި ރާވާފައިން ހަރަދު ވެސް ކުޑަވާނެ. ކޮންމެ ގޮތެއް ވިޔަސް. އޭރުގަ އަހަރުމެން އަތުން ގޮސްއިން ހަރަދު ހަމަ މި އަހަރެން އަންދާޒާ ކުރާ ގޮތުގަ އެ ބަޖެޓުން ހަމަ ވަރަށް ފުރިހަމަކޮށް މި މުބާރާތް މި ހަތަރު ލީގު ނިމިގެން ދާނެ ހަމަ. ހަތަރު ލީގެއް ނޫން، ދެން ތިން ލީގު، ހަތަރުވަނަ ލީގަކީ ހަމަ މިހާރު ހިނގަމުން އަންނަ އެއްޗެއް ކޮންމެ ގޮތެއް ވިޔަސް. މީގަ އަހަރުމެންނަށް ހަމަ މި ރައީސް ވިދާޅުވެގެން ދިމާވާނެ އެންމެ ބޮޑު މި ޗެލެންޖަކީ މީހުން ޓްރޭން ކުރުން. ދެން އެކަމާ ހެދި 2023އަށް އަސްލުގަ މި ލީގުގަ އަންނަ ގޮތަށް މި މާނަޔަކީ އަހަރުމެންނަށް 2022 ދެން ކަންދިމާކުރި ގޮތުން 21ގެ ވަރަށް ކުރިން ފަށަން އުޅެ އެކަން ނުފެށިފަ މިއޮތީ މިހާރުގެ ހާލަތު އެއްގޮތުން. އެކަމަކު މިހާރު ހަމަ ކިރިޔާސް ލުޔެއް ލިބޭއިރަށް ހަމަ އެ ފެށުމުގެ ނިޔަތުގަ ޕްރޮގްރާމްތައް ހަދަމުން މިދަނީ. ހަމަ އެއަށް އަހަރުމެން، އެކަން އަހަރުމެންނަށް ކުރެވިއްޖިއްޔާ އަހަރުމެންނަށް މި ހިންގަން މާ ފަސޭހަވާނެ. ދެން އަހަރުމެން ހަމަ އޭގެ ތަޖުރިބާއަށް ބަލާފަ ޒޯންތައް ބަހާފަ މިހިރީ. އެއީ، އޭރުގަ ޓީމްތައް ބައިވެރިވެފަ ހުރި އަދަދަށް ބަލާފަ، މި ތަންތަނުން ބައިވެރިވެފަ ހުރި އަދަދަށް ބަލާފަ، އޭރުން ހަމަހަމަކޮށް އެ ތިން ޒޯނެއް އޮންނާނެ ގޮތަކަށް ޓީމްތައް ބެހޭނެ ކަހަލަ ގޮތަކަށް އަސްލުގަ މިކަން ކޮށްފަ މި. އޭރު ދިޔައީ އަހަރުމެން އަތުން 12 މިލިއަން. އެއީ ހުރިހާ ކަމަކަށް ދިޔަ. އެހެންމަ އެވަރު ބަޖެޓަކުން މި ހަތަރު، އަނެއް، މި ލީގު އަހަރުމެންނަށް ތިން ލީގު ހަމަ ގައިމުވެސް ނިންމޭނެ އަހަރުމެންނަށް. ތިން ލީގު ކެމަހެންގަ އެ މާލޭ މި ޒޯން 4 ނުލާ. ޒޯން 4އަކީ ދެން އެނެއްހެން އެފްއޭއެމް މާބޮޑު ހަރަދެއްދާ އެނެއްހެން ހަމައެކަނި މި މެޗް އޯގަނައިޒް ކުރުމާ އެކަންތަކަށް ދެން އެ ދޭ އިނާމް ފައިސާއާ ރެފަރީން އެ ޗާޖަސް ކަންނޭނގެ ޒޯން 4ގަ ދާނީ. އެކަމަކު މި އެނެއް ތިން ޒޯން އަހަރުމެންނަށް ހަމަ މި ހަމަ ރީއްޗަށް ނިންމިގެން ދާނެ. ދެ ކްލަބެއް ކޯޗިން ކޮށްފަ މިހާރު. ދެން އެންމެ މެޗަކުން މޮޅުވި ކްލަބް ކެރިއަރ. ކޯޗިން ކެރިއަރ ނިމުނީތޯ؟ ނޫން، ނޫން. އެކަން ދެން އަދި މި ފެށުނީ އެކަން. މިހާރު ދެން އެނެއްހެން ބުނަންޏާމު މި ހަގީގަތުގަ ލައިފްގަ މި ބައްޕައެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިމިފަ މިހިރީ. ދެން ހަމަ ދެން އަދި ކިރިޔާ މި ކުޅިވަރަށް ވަދެވެނީ މިކަން. މި އިނީޝަލް މި އަނެއް މި ސެޝަންސްތައް މިކޮޅުން މީޓް ކުރިއިރުގަ މި ބައްދަލު ކުރިން ސްޕޯޓްސް ކޮމިޝަނާއާ އަދި ސްޕޯޓްސް ކައުންސިލާ ވެސް ނެތޯ. ދެން ހުރިހާ ފުޓުބޯޅައިގެ މި އިސް ފަރާތްތަކެއްގެ މަޝްވަރާ ހޯދުނު. ދެން މީގަ މި އަޅުމެންގެ ވިސްނުމުގަ މިހިރީ ޒޯން ކްލަބްތައް ކަނޑައަޅާއިރުގަ މި އެ ނިސްބަތްވާ ނޫނީ އެ އޮފީސް ހުންނަ ދާއިރާއެއް. ދެން އެހެން ނަމަވެސް ހަމަ މި ދާއިރާ ބަދަލުކޮށްފި ކަމުގަ ވާނަމަ އެ ފުރަތަމަ ޓިއަރއިން ފަށަން ޖެހޭނެ ހަމަ. އެހެންވީމަ މި އެއީކީ އެޑްމިނިސްޓްރޭޓިވްލީ އިޝޫއެއް ކަމަކަށް ހަމަ ނުދެކެން. އެ މަހިބަދޫއަށް ނިސްބަތްވެއްޖެ ކަމަށް ވެއްޖެޔާ މަހިބަދޫ ޒޯންގަ ކުޅެން ޖެހޭނެ. އެ ރަޖިސްޓްރީ ވެފަ އިންނަ ތަނެއް. އިދާރީ އޮފީސް އިންނަ ތަނެއް. މި ދެން މި ލީގްތަކުގަ ބައިވެރިވެވޭނީ ހަމަ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގެ ދަށުން ރެޖިސްޓަރ ކުރެވިގެން ހަމަ ގާނޫނީ ޓީމެއްގެ ގޮތުގަ ބައިވެރިވެވޭނީ. ދެން ކުރާ އިރުގަ އަޅުގަނޑުމެން ކޮމިޝަނާޔަސް މިހާރު މަޝްވަރާ ކުރާނަން އެ މި ކޮން އިދާރާއެއްގަތޯ ނުވަތަ ކޮން ޒޯނެއްގަތޯ މި ކްލަބެއް ރެޖިސްޓަރ ވެގެން ދާނީ. އޭރުން އެ ކްލަބަކަށް ފުރުސަތު ލިބިގެން ދޭ. ދެން އޮތް ސުވާލަކީ ކުރިއަށް އޮތް ތަނުގަ މި މިސާލަކަށް މާލޭގަ އޮތް ކްލަބެއް ބޭނުންވަނީ އަތޮޅު ތެރޭގަ ކޮންމެސް ޒޯނެއްގަ ނިސްބަތް ވާން. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އެ ފުރުސަތު އޮންނާނެ. އެހެން ނަމަވެސް މިހާރު އެ ޒޯންތަކެއްގެ އެބަ ހުރޭ ޒޯން އޮފީސްތަކެއް. އެ ޒޯންތަކުން އެ ހުއްދަތައް ނަގަން ޖެހޭ، އެ މެމްބަރުން އެ ހުއްދަ ދޭން ޖެހޭ، އެއަށްފަހުގަ އަދި އެފްއޭގެ ކޮންގްރެސުން އެ ހުއްދަ ލިބެން ޖެހޭ. އަދި އެއަށްފަހުގަ މި ކްލަބަކަށް ދެވޭނީ މިސާލަކަށް ޕްރިމިއަރ ލީގު އޮތް ކްލަބެއް ނުވަތަ މި މާލޭގެ ފަސްޓް ޑިވިޝަންގެ އޮތް ކްލަބެއް ދާން ބޭނުންވެއްޖެ އަލުން ފަށަން ޖެހޭނީ އެ ޒޯނެއްގެ އިންނަ އޯޕަން ޑިވިޝަނު. އެހެންވީމަ އެ ހިތްވަރު އެ ޓީމެއްގަ އޮވެއްޖެޔާ އެކަން ކުރަން ހަމަ އެ ސަރަހައްދަކަށް ދާންވީ ގޮތަށް ފުރުސަތު އޮންނާނެ އެ ޒޯން ބަދަލު ކުރުން. އެހެންނަމަވެސް އޭތި އަޅުގަނޑުމެން އެހާ އޯޕަން ކުރަން ވެސް ނުބާއްވާނެ. އެއީ ކޮންމެ އަހަރަކު އެއްފަހަރަކު މިހެން ޒޯން ބަދަލު ކުރަން ވެއްޖިއްޔާ ހަމަ އެންމެ ފަސޭހަ ދިމާލަކަށް ދެވޭތޯ ހުރިހާ އެންމެންވެސް މަސައްކަތް ކުރާނެ ކަންނޭނގެ. އެއަށްވެސް އުސޫލުތަކެއް ހެދިގެން ދާނެ. ދެން މީގެ އެންމެ ބޮޑު އެއްކަމަކަށް އަދި އަންނާނީ ހަމަ މި މުބާރާތްތަކާ ބެހޭ މުބާރާތުގެ ގަވާއިދު. މި ގަވާއިދު ވަރަށް ހަމަ ފުރިހަމަ ގަވާއިދެއް އައިސްގެން ނޫނީ އަޅުގަނޑުމެންނަށް މިވަރު ކަމެއް ކުރިއަށް ގެންދަން ހަމަ ދަތިތަކެއް ކުރިމަތިވާނެ. ދެން ހަތަރު ޒޯންގެ މެޗްތައް ކުޅުނު ތާރީޚުތައް ކިހިނެއް ޒޯނެއް ނިންމާފަ؟ ޝެޑިއުލް. ޝެޑިއުލް. މީ އަޅުގަނޑުމެން އަދި ރަށްތައް ބައިވެރިވާ އަދަދު އެނގުނީމަ އަސްލުގަ ޝެޑިއުލް ކަ އެކަމަކު މީގަ ހަމަ ފުރަތަމައިނުން ދާނީ ހަމަ ކުރިން ވެސް ރައީސް ވިދާޅުވިހެން ބައިބަޔަށް ގެންދާނީ މީގަ ކޮންމެ ގޮތެއް ވެސް. އެއީ އޯޕަން ޑިވިޝަން ފުރަތަމައިނުން ފަށާނީ. ފަށާއިރުގަ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އެއް ޒޯނެއް ނިންމާފަ އަނެއް ޒޯނަކަށް ދާ ގޮތަކަށް މި އެނެކަ އެ ތިން ޒޯން ނިމުނީމަ އަހަރުމެން އޭގެ ތާޑް ޑިވިޝަން ފަށާފަ އެހެން ބާކީ ހަމަ ކޮންޓިނިއުސްކޮށް ގެންދަން ވެއްޖިއްޔާމު އަދި އަލަށް މިހެން ރަށްރަށުން ޓީމްތައް ބައިވެރިކޮށް އުޅޭއިރު މި އެ ރަށްރަށުގެ ޓީމްތައް އޮންނަ ގޮތަށް ވިސްނާއިރު އިނގޭނެ ތިމަންނަ އެ ކުޅޭ ގިނަ ކުޅުންތެރިންނަކީ ގިނަ ފަހަރަށް ކޮންމެސް މަސައްކަތެއް އުޅޭ. އެހެން އެމީހުންނަށް ޗުއްޓީ ލިބި އެމީހުންނަށް ކުޅެވޭނެ ކަހަލަ ފަސޭހަ ގޮތަކަށް ރޭވިގެން ދޭތޯ ބެލުން އަސްލުގަ މީގެ ބޭނުމަކީ. ދެން މިހާރު އަނެއް ޝެޑިއުލް ކުރެ، އަންދާޒާ ޝެޑިއުލެއް ކުރެވިފައި ގޮތުން ވެއްޖިއްޔާ އަހަރުމެންނަށް މިއަހަރުގެ އޮކްޓޯބަރ ހިސާބުގަ ފެށިއްޖެ ކަމަށް ވަންޏާ އަންނަ ސެޕްޓެމްބަރ އޮކްޓޯބަރ މި ތިން ލީގު ނިންމޭނެ އަހަރު. މިހާރު މި ޓީމްތަކުން މި ކުރިން ދިމާވި މައްސަލައެއް ރަށުން ބޭރު ކުޅުންތެރިންނަށް، ބިދޭސީ ކުޅުންތެރިންނަށް، ރަށުން ވިޔަސް ރަށުގެ ކުޅުންތެރިންނަށް ވަރަށް މަދު ފުރުސަތުތަކެއް ލިބިގެން ދަނީ ޓީމްތަކާ ނޭރު. ދެން އެ ފުރުސަތުތައް ރަށު ކުޅުންތެރިންނަށް ހޯދަދޭން ކިހާވަރެއް ބާރުއަޅާ؟ މީގަ މި އަޅުގަނޑުމެން މި ކުރީގަ ވެސް އަތޮޅު މުބާރާތް ކުރިއަށް ގެންދިޔައިރުގަ މި އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންނެއް ނޫން، އެހެން ނަމަވެސް ވަކި އުމުރުފުރާތަކަކަށް ވަކި އަދަދަކަށް ކުޅުންތެރިން ހުންނަން އަޅުގަނޑުމެން ނިންމަން. ދެން މީގަ މި ދިމާވާ ކަމަކީ އެންމެން ވެސް މި ބައިވެރިވަނީ ހަމަ ކާމިޔާބު ހޯދަން. އެހެން ވެއްޖެ އަޅުގަނޑުމެން މިވެނި އަދަދަކަށް ރަށުގެ ކުޅުންތެރިން މި ނިސްބަތް ވާންޖެހޭނެ މިގޮތަށް ކަނޑައަޅައިފި އަޅުގަނޑު ހީވަނީ އިންސާފަކަށް ނުވެދާނެ. ދެން އަޅުގަނޑުމެން ކޮމްޕެއާ މި ކުރަން ޖެހެނީ މިހާރު އެސްޓެބްލިޝްޑް އެއްޗެއް. އެއީ މާލޭގަ މިއޮތް މި ތާޑް އަދި ސެކަންޑް ފަސްޓް ނުވަތަ ޕްރިމިއާ ލީގެ ކަންތައް ދާއިރުގަ އަޅުގަނޑުމެންގެ މިކަހަލަ ރެސްޓްރިކްޝަންސްތަކެއް ނުލަން. ނުލަންޏާމުން އަޅުގަނޑުމެން އަތޮޅު ތެރެއަށް އެގޮތަށް ލައިފިޔަކާ އިންސާފަކަށް ނުވާނެ. މިހާރު އެސްޓެބްލިޝްޑް ވެފަ އޮތް އެއްޗަކަށް އަޅުގަނޑުމެން ވަކި އަދަދަކަށް މިވެނި ބަޔަކު ލާން ބުނެފިއްޔާމު އެވެސް ހަމަ މި ބަދަލު ގެންނަން އުނދަގޫތަކެއް ދިމާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކު ނެތް މި އެގޮތަށް ބަދަލު ގެންނާކަށް. އެހެންނަމަވެސް އަޅުގަނޑު ވިސްނުމުގަ އެބަހުރި މި ޒުވާން ކުޅުންތެރިން ވަކި އަދަދަކަށް ހުންނަން ޖެހޭނެކަން މި މަޖުބޫރު ކުރުމުން. ދެން މިހާރުވެސް އޭތި ކުރިއަށް ދޭ. އެހެންވީމަ މި އެގޮތަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވާނެ އެ ބަދަލު އަންނާނެ. ޕްރިމިއާ ލީގް 2023-24 ފަށާއިރު އޮންނާނެ 12 ޓީމް. އަޅުގަނޑު ހީވަނީ 12 ޓީމުން މި އެއީ ރާއްޖެއަށް ރަނގަޅު ވަރެއްގެ އަދަދެއް ކަންނޭނގެ. ދެން އަޅުގަނޑުމެން މި ޒޯންތައް ބެހިފަ ހުރި ގޮތުން ބަލާފިއްޔާ ވެސް ހަމަ އަޅުގަނޑަށް ހީވަނީ މި 12 ޓީމަށް ކަންނޭނގެ ވާނީ. މީގަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެހާ ބައިވަރު ޓީމްތަކެއް އިތުރު ކުރުމެއް ނޫން. މީގަ ކޮލިޓީ ނިކުނުން ބޭނުންވަނީ ކުއަންޓިޓީއަށްވުރެ ބޮޑަށް. އެހެންވީމަ މި ޖުމްލަކޮށް މުޅި ފުޓުބޯޅަ އިތުރަށް ޑިވެލޮޕް ވާނެ ކަމަށް އަޅުގަނޑުމެންނާ އަދި ޓެކްނިކަލް މި ރާއްޖޭގެ ލޯކަލް އެކްސްޕާޓުންގެ ވިސްނުމަކަށް މިއަންނަނީ 12 ޓީމު ލައިގެން އަޅުގަނޑުމެންގެ ލީގު ކުރިއަށް ގެންދެވިދާނެ ކަމަށް އަދި އޭގެ އެންމެ ރަނގަޅު ނަތީޖާވެސް ހަމަ ނެރެވިދާނެ. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ލީގުތައް ފެށިގެން ދިޔުމުން އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް ބައިވަރު ވަޒީފާތަކެކޭ މި ދެންނެވީ. އޭގަ ހަމަ ގާތްގަނޑަކަށް 130 ނޫނީ 133 ވަރަކަށް މި ޓީމު އެބަ މުޅި ހުރިހާ ޓިއަރެއް ބަލާފިޔާ އެބަ ހިމެނިގެން ދޭ މި އެވްރެޖްކޮށް ބައިވެރިވާ އަދަދުތަކަށް ބަލާފިޔާ. އެހެންވެއްޖެ މި ވަރަށް ބައިވަރު ކޯޗުން، ވަރަށް ބައިވަރު މި ރެފްރީން، ވަރަށް ބައިވަރު ކުޅުންތެރިންތަކެއް ފެނިގެން މި ދަނީ. ދެން އަޅުގަނޑުގެ ހުވަފެނަކީ މި ލީގު ފެއްޓިގެން 2 އަހަރެއް 3 އަހަރެއް ދާއިރަށް އެ ރަށްތަކަށް ނިސްބަތްވާ ހަމަ ޓޮޕް ޕްލޭޔަރުން އެ ރަށުގަ ތިބެގެން ރަށު ޓީމަށް ކުޅެވިގެން ދާތަން ފެނުން ޕްރިމިއާ ލީގުގަ. މިސާލަކަށް ދަންނަވަންޏާ އޭދަފުށީ ޓީމަށް ހަމްޒާ ހަމްޕު ވެސް ކުޅެވޭ ތަން ފެނިގެން ދިޔުން، މިކަހަލަ ކުޅުންތެރިންނަށް އެ ފުރުސަތުތައް ވެސް މީގަ ލިބިގެން ދިޔުން. ދެން އަތޮޅު މުބާރާތަކީ އަބަދުވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަފާތު ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެން ފެނިގެންދާ މުބާރާތަކަށް ވެފަ މިއޮތީ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ އުމުރުފުރާތަކުގެ ނެޝަނަލް ޓީމްތަކަށް ވެސް އަދި ނެޝަނަލް ސީނިއާ ޓީމަށް ވެސް އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ބޭފުޅުންނަށް މިއޮތީ ވަރަށް ބޮޑު ފުރުސަތެއް ލިބިފަ، އެންމެ ރަނގަޅު ނެޝަނަލް ޓީމް ވެސް މުޅި ރާއްޖޭން ހޮވާލެވިގެން މި ކުރިއަށް ދާން. އެހެންވީމަ މީގެން އަދި އަޅުގަނޑުމެން ހާސިލް ކުރަންވާ އަނެއް ކަމަކަށް މި ވަނީ އަޅުގަނޑުމެންގެ ގޯލް ކީޕަރުންގެ ނިސްބަތް އަދަދުތައް މަދުވެގެން ދާތީ. އެހެންވީމަ މީގެން އަޅުގަނޑު ދަންނަވާނެ ހަމަ ފުދޭވަރެއްގެ ދިވެހި ކީޕަރުންތަކެއް ވެސް އަނެއްކާ ހަމަ އުފެދިގެން ދާނެ. އެ ކުޅުންތެރިންނަށް ފުރުސަތުތަކެއް ލިބިގެން އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ވަރެއްގެ ކީޕަރުން ވެސް ހަމަ އިރާދަކުރެއްވިޔާ އުފެދިގެން ދާނެ. މިހާރު ފުރަތަމަ ޑިވިޝަން ކްލަބްތަކަށް މި ތަންކޮޅެއް އުނދަގޫތަކެއް ކްލަބް އެކަޑަމީ ހިންގުމަށް. ދެން އަތޮޅުތަކުން އަންނަ ޓީމުތައް ކުރިއަށް އޮތުމަށް މި އަދި އަތޮޅުތައް ފުރަތަމަ ހަމަ އެކަޑަމީ ހިންގުމަށް އުނދަގޫ. އެގޮތަށް ޝަރުތު ކަނޑައަޅާނަންތޯ އެ އަތޮޅުތައް މިހާރު ކްލަބް ލައިސަންސިންގެ ދަށުން ފުރިހަމަ ކުރަންޖެހޭ ކަންތައް ތެރޭގަ ހަމަ އެކަޑަމީތައް ހިންގުން ވެސް އޮވޭ. އެހެންވީމަ ހަމަ އެ އިންނަ ޓިއާއަކަށް ޓީމްތައް އަރާވަރަކުން އެ އިންނަ ކްލަބް ލައިސަންސް ހުންނަ ކަންތައްތައް ފުރިހަމަ ކުރަންޖެހޭނެ. ދެން މީގަ އަޅުގަނޑުމެންގެ ހަމައެކަނި ބޭނުމަކީ ލީގެއް ކުރިއަށް ގެންދެވެން، އޭގެ ފަހަތުގަ ޑިވެލޮޕްމަންޓް ވެސް އޮންނަން ޖެހޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ހީވަނީ ރަށްރަށުގަ މިކަން ކުރަން މާ ފަސޭހަވެސް ވެގެން ދާނެ. އެ ރަށުގަ އޮންނަ ދަނޑުގަ ހަމަ އެ ރަށުގެ މި އެކަޑަމީތައް ހިންގުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އޭގެން ދެ ފައިދާ ލިބޭ، ޑިވެލޮޕްމަންޓަށް ކުރެވޭ އަދި ހަމަ އެއާއެކީގަ އެ ކްލަބަކަށް ހަމަ ފަންޑް ރެއިޒް ކުރުމުގެ ފުރުސަތު ވެސް ހަމަ މީގެން ލިބިގެން ދޭ. އެހެންވީމަ ހަމަ މި ފަސްޓް ޑިވިޝަނަށް ރީޗްވާ ޓީމެއް ހަމަ ކްލަބް ލައިސަންސްގެ އޮންނަ ކްރައިޓީރިއާތައް ހަމަ ފުލްފިލް ކުރަން ޖެހޭނެ. މިހާރުވެސް ވަރަށް ގިނަ އެހެން ރަށްރަށުގަ އެކަޑަމީތައް ހަމަ ހިނގާ. އެހެންމަ ހިޔެއް ނުވޭ މާބޮޑު އިޝޫއަކަށް ވެގެން ދާނެ ހެނެއް ކްލަބް ލައިސެންސިންގ އަނެއް އެކަޑަމީއެއް އޮތުން އެއީ އަނެއް ހަދާ ކްލަބްތަކަށް. އެއީ ހަމަގައިމުވެސް މި ފޯރި ގަދަ ފުޓުބޯޅަ ކުޅޭ ރަށެއްގަ ވެއްޖިޔާމު އެކަޑަމީއެއް ނުހިނގާ ރަށެއް ހަމަ މަދުވާނެ. އެއް އެކަޑަމީ ނޫނީ ދެ އެކަޑަމީ ނެތް ރަށެއް. މިހާރު އަދި އަޅުގަނޑަށް ހަމަގައިމުވެސް އިނގެން ފުނަދޫގަ، ޝަވިޔަނި ފުނަދޫގަ އަންހެން އެކަޑަމީ ވެސް ހިނގާ އެބަ އެތަނުގަ. މާއްޓޭ ކިޔާ އެ ފުޓްބޯޅަ ކޯޗިންގ ވަރަށް ފަހުން ލައިސަންސް އޭނަ އެތާގަ އަންހެން އެކަޑަމީ ވެސް އެބަ ހިނގާ. ދެން ހަމަގައިމުވެސް މަދެއް ނޫން އަޅުގަނޑުމެންނަކަށް އަނެއް ގުޅާލެއް، ހަމަގައިމުވެސް އަޅުގަނޑަށް ގުޅާލެއް މަދެއް ނޫން އެކި ރަށްރަށުގަ އެކަޑަމީތައް އެސްޓަބްލިޝް ކުރަން ވެގެން އޭގެ ފޯމެޓް ހަދާދޭ ރަށް. އެހެންމަ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ މި ރަށްރަށުން އަންނަ ޓީމްތަކަށް މި އެކަޑަމީ ހިންގުން މި ކްލަބް ލައިސެންސަށް ވަންނަން މާ ބޮޑު ކަމަކަށް ވެގެން ދާނެ. ދެން އެ މީހުންގެ އެންމެ ބޮޑު ޗެލެންޖެއް އަޅުގަނޑަށް ހީވަނީ ރައީސް ދެއްވާ ވާހަކަ ކަންނޭނގެ ދާޅީ ދަތުރުފަތުރުގެ ކަންތައް. އެހެން ނޫންތޯ؟ އެ ފަށާއިރުގަ ދެން އަނެއް ލީގުގަ އަޅުގަނޑުމެންނަކަށް ފުރަތަމަ ފަށާއިރުގަ ނަމޫނާއަކަށް އެނެއްހެން މީތި ވޯކް ކުރާއިރުގަ ވެސް ތިން ޓީމެއް މި ޖެހެނީ ދަތުރު ކުރަން. އެނެއްހެން ފުރަތަމަ އޭރުން އޭގަ ދިމާވާނެ އުނދަގުލާ ހުރިހާ އެއްޗިސް އެ ގިނަވާވަރަކަށް އެ އަހަރުމެން އެކްސްޕީރިއެންސް ވެސް ކުރަމުން، މި ވާރަކީ މިވަރުގެ ކަމެއް ކުރަމުން ދާއިރުގަ ދެކޮޅަށް ވެސް އެ ކްލަބްތަކަށް ވެސް މި ހިންގަން ތިބޭ ބަޔަކަސް މީގެ އެކްސްޕީރިއެންސް ކުރެވުމުން ހަމަޔަކަށް އެޅިގެންދާން އަސްލުގެ އެންމެ ރަނގަޅު ގޮތަކަށް ކަންނޭނގެ މި ފޯމެޓު މިހާރު މިއިނީ. އަތޮޅުތެރެއަކުން، އަތޮޅުތެރެއިން ތިން ޓީމް، އަނެއްކާވެސް މާލޭ ޒޯނުން އެއް ޓީމް ވަންނާނެ. ހަތަރު ޒޯނުގެ ފަސްޓް ޑިވިޝަންގެ މި ޗެމްޕިއަނުންނަށް މި ލިބެނީ ޕްރޮމޯޝަން ރެލިގޭޝަންގެ މި ޕްލޭއޮފަށް ވަންނަން. މި އޮޒަން ސުވާލަކަށް އެވަނީ މާލެއަށް އެ ސްޓްރިކްޓްލީ އެބައޮތްތޯ މި އަނެއް މިހާރު އޮތް ގޮތަކުންނެއް މި މާލޭ ޓީމްތަކަށް ވަކި އަދަދަކަށް ފުރަތަމަ އަހަރު އޮންނާނެ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިހާރުވެސް ޕްރިމިއަރ ލީގް އޮތީމަ އަޅުގަނޑުމެން މިވަގުތު ރާއްޖޭގެ ފުޓްބޯޅައަށް އެންމެ ބޮޑު ހޭދައެއްކޮށް އެންމެ ބޮޑު މަސައްކަތެއް ކުރަމުންދާ ފަރާތަކީ މިހާރު މިއޮތް އަށް ކްލަބް ކަމަށް ވާތީ އަޅުގަނޑު އޮޓޮމެޓިކުން މި އަށް ކްލަބަށް ފުރުސަތު މި ދެނީ ޕްރިމިއަރ ލީގަށް ވަދެވިގެން ދާން. އެހެންނަމަވެސް ކޮންމެ އަހަރަކު މި އޮންނަ މި ރެލިގޭޝަން ޕްރޮމޯޝަންގެ ޕްލޭއޮފްތަކަށް ފަހުގަ ދެން އޮންނާނީ އެބައެއްގެ ހުރި ފެންވަރަކުން މި ޕްރިމިއަރ ލީގަ ދެމިހުރުން ނުވަތަ މި ވެއްޓިގެން ދާނީ. އެހެންވީމަ މި އެއީ ދެން އެ ކްލަބެއްގެ އަތްމައްޗަށް ކޮމްޕެޓިޝަނަށް މި ދޫކޮށްލަނީ. އެހެންވީމަ މުސްތަގްބަލުގަ މި ޕްރިމިއަރ ލީގްގަ އޮވެދާނެ އަތޮޅު ތެރޭގަ މި އޮވެދާނެ ނުވަތަ ކުރިއަށް އޮތް 10 އަހަރު ތެރޭގަ ހަމަ އަތޮޅު ތެރޭގަ ހުރިހާ ޓީމެއް އޮވެދާނެ. މި ޕްރިމިއަރ ލީގް އޮވެދާނެ ހުރިހާ ޓީމެއް ވެސް. އެ ފުރުސަތު މިހާރު އެބައޮތޭ. އޮތީ ހިތްވަރާއެކީގަ މަސައްކަތް ކޮށްގެން އެ ކާމިޔާބާ ހަމަޔަށް ވާސިލްވުން. ވަކި ކަނޑައަޅާފަ އިންނަ ސްލޮޓެއް ނީންނާނެ ވަކި ބަޔަކަށް ޕްރިމިއަރ ލީގަކު މިހާރު. އެއީ އެހެން ނޫންތޯ؟ މިހާރު ޕްރިމިއަރ ލީގަކީ އެބައެއްގެ މަސައްކަތުން އެބަޔަކު އާން ކުރަންޖެހޭ، ކުޅުމުގެ ފެންވަރުން އާން ކުރަންޖެހޭ އެއްޗެއް ޑީޕީއެލްގެ އެ ސްލޮޓަކީ. އެ ވާހަކައަކީ މިހާރު 2023، 24 ވިހުރުމަށްފަހަކު އޭގަ ނީންނާނެ މިހާރު ޕްރިމިއަރ ލީގު އޮތް ޓީމެއް އަލަށް ބައިވެރިވާ ޓީމެއް މި ތާޑް ޑިވިޝަނުން އެ ކޮންމެ ބަޔަކު ވެސް ހަމަ ޕަރފޯމް ކޮށްގެން އެޔަށް އާދެވޭ ގޮތަށް. އެހެންވީމަ އޭގަ ސަސްޓެއިން ކުރެވޭނީ އެކަމަށް އުޅޭ ބަޔަކަށް. ވާހަކައަކީ އެ ފެންވަރުގަ ކުޅޭ ބަޔަކަށް. އެގޮތަށް މިހާރު ރޭވި މިދިޔަ ހަމަހަމަ އުސޫލަކުން ހަމަ ކިތަންމެ ކުޑަ ކުލަބަކުން ވެސް އައިސް ވަންނަންވީ. އެނެ ވާހަކައަކީ ބޮޑެތި ކުލަބުތައް ދެމިއޮތް ބޭނުމިއްޔާ އެމީހުން އެ މަސައްކަތް ކޮށްގެން އޭގަ ދެމިއޮންނަ. ދެން މި ހަތަރު ރީޖަންގެ މި އޮފީސްތަކެއް ގާއިމްކުރާ ކިހާވަރެއްގެ ބާރުތަކާ މި އަޅުގަނޑުމެންގެ ބޭނުމަކީ ފުރިހަމަޔަށް އެ އޮފީސްތަކުގެ ފަންކްޝަން ރަނގަޅަށް ފަށައި ގަނެވުނީމަ ހަމަ އެ ރީޖަނެއްގެ ހުރިހާ ބާރެއް މި އޮފީސްތަކަށް ދެވިގެން ދިޔުން. ދެން އެވަރަށް އެބޭފުޅުން ތައްޔާރު ވެވެންދެން އަޅުގަނޑުމެން ހަމަ ގެ ބެލުމުގެ ދަށުން ކުރިއަށް ދާނީ. މި ގާތްގަނޑަކަށް އަޅުގަނޑު މި ބަލަނީ މީގެ 10 އަހަރު ވާއިރަށް ދާއިރަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުލީ އަމިއްލައަށް ފަންކްޝަން ކުރާނެ އޮފީސްތަކަކަށް ވެގެން ދާނެ. ދެން އޭގެ ކުރިއަށް ވެސް ހަމަ ބަދަލު އަތުވެދާނެ. މީގެ އޮންނާނީ އެ އޮފީހެއްގެ މަސައްކަތް މި ހުރި ވަރެއް ނުވަތަ އެކަމަށް އެ ތިބި ސްޓާފުން އެކަމަށް އަހުލުވެރިވެގެން އޭތި ޓޭކް އޯވަރ ކުރާނެ ވަރެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ހަމަ މި އެކި ޒޯންތަކަށް ހަމަ ފުލް އޮތޯރިޓީއާ އެކީގަ އެ ލީގްތައް ކުރިއަށް ގެންދިއުމުގެ ބާރު ހަމަ ދެވިގެން ދިޔުން. ދެން ހަމަ މިއާ އެކީގަ އަޅުގަނޑުމެން މުސްތަގުބަލުގަ ހަމަ ސްޓެޓިއުޓްސްއަށް ވެސް އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. މިއާ އެކީގަ އެ ސަރަހައްދުތަކުގެ ހަމަ ވޯޓިން ރައިޓްސްތަކެއް ވެސް ހަމަ އެ ބައިތަކަށް، އެ ފަރާތްތަކަށް ލިބިގެން ވެސް ދާނެ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު، އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ބަދަލެއް މުޅި ފުޓުބޯޅައަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ފެއްޓިގެން ގޮސް ދެތިން އަހަރެއް ތެރޭގަ އަންނާނެ ވާހަކަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން. ދެން މީތި އަޅުގަނޑުމެން ކުރިއަށް ގެންދިއުމުގަ ހަމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ޕާޓްނަރެއް ގޮތުގަ ތިބި ހަމަ މީޑިއާ ބޭފުޅުން އަޅުގަނޑުމެންނާ އެއްކޮށް ވަރަށް ބޮޑަށް މި މަސައްކަތް ކޮށްދެއްވުމަށް މީތި ޕްރޮމޯޓް ކޮށްދިނުމަށް. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ހަމަ އަތޮޅު ތެރެއިން ވީހާވެސް ގިނަ ރަށްތަކަކުން ގިނަ ކްލަބްތަކެއް ބައިވެރިވުން، ބައިވެރިވެގެން މި އެންމެ ފުރިހަމަ އެއްޗެއް ގޮތުގަ އޮވެގެން ދިޔުން. އަޅުގަނޑުމެން މިހާރު މި ރާވާފަ އޮތް އެ ކޮންމެ ޑިވިޝަނެއްގެ ވަކި އަދަދަކަށް ޓީމްތަކެއް އޮންނާނީ ވަރަށް ގިނަ ކްލަބްތަކެއް މީގަ ބައިވެރިވެގެން، އޯޕަން ޑިވިޝަންގެ ބައިވެރިވެގެން. އެހެންވީމަ މި މައުލޫމާތު އެހިސާބަށް ހިއްސާކޮށްދިނުމުގަ އެންމެ ބޮޑު ވަސީލަތަކީ އަޅުގަނޑުމެންނަށް ހަމަ މީޑިއާ. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ރިކުއެސްޓެއް އަޅުގަނޑުމެންނާ އެކީގަ މި މައުލޫމާތު އެކި ސަރަހައްދުތަކަށް ހަމަ ހުރިހާ ރަށަކަށް ފޯރުކޮށްދިނުމަށް ހަމަ އެކުގަ މަސައްކަތް ކޮށްދިނުން. އިތުރު އެއްޗެއް ބުނަން. އިތުރު ކަމެއް ނެތްކަމުގަ ވާނަމަ މިއަދުގެ ޕްރެސް ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ.